హలో ఎవ్రీవన్, దిస్ ఈస్ డాక్టర్ నీలిమా ఫ్రమ్ ఏషియన్ ఈఎన్టీ బేగంపేట్. ఇవాళ మనం ఒక ఎమర్జెన్సీ కండిషన్ ఇన్ ఈఎన్టీ గురించి మాట్లాడుకుందాం. మా దగ్గరికి రీసెంట్గానే ఒక పేషెంట్ వచ్చారు. ఊపిరి తీసుకోవడానికి చాలా ఇబ్బంది పడుతున్నారు. నాయిజీ బ్రీతింగ్ లేదా స్ట్రైడర్ అంటాం దానమ్మని. ఈ పేషెంట్ ఏంటంటే 60 సంవత్సరాల వయసున్న పెద్దతను. కొన్ని నెలలుగా ఆయాసంతో ఇబ్బంది పడుతున్నారు. ఒక్క 1 మంత్లోనే ఆయన విపరీతమైన నాయిజీ బ్రీతింగ్, చాలా కష్టపడుతూ ఊపిరి తీసుకోవడం సమస్యతో బాధపడుతూ మన దగ్గరకు వచ్చారనమాట. సో ఈయన దానిలో మనం సిటీ స్కాన్ చేయించడం జరిగింది పేషెంట్కి ఇమీడియట్గా. ఈ పేషెంట్ సిటీ స్కాన్ ఫైండింగ్స్లో మనకు తెలిసింది ఏంటి అని అంటే, మనకి స్వరపేటిక, దాన్ని లారింగ్స్ అని అంటాం. స్వరపేటిక ఎంట్రీ మార్గం, దాన్ని వోకల్ కార్డ్స్ అని ఉంటాయి. వోకల్ కార్డ్స్ ఆ రీజన్ని గ్లాటిస్ అని అంటాం. దాని కింద భాగాన్ని సబ్గ్లాటిస్ అని, తర్వాత దాని కింద ఉండేదాన్ని విండ్ పైప్ అని మీరు వినుంటారు. విండ్ పైప్ లేదా ట్రేకియా అని అంటాం. ఈ పేషెంట్ కేసులో ఏమైంది అని అంటే, ఈ విండ్ పైప్కి జస్ట్ పైన ఇనీషియల్ స్టార్టింగ్ పాయింట్ దగ్గర చిన్న మాస్ లాగా మొదలైంది. సో సాధారణంగా ఇలాంటి కేసెస్ క్యాన్సర్ అన్నమాట. ఇవి లారింజియల్ కార్సినోమాస్ అని అంటాము. ఇవి ఏర్పడడం వల్ల ఏమవుతుందంటే, మన ఎయిర్వే అని అన్నది ఈ ట్యూమర్ వల్ల బ్లాక్ అయిపోవడం వల్ల పేషెంట్కి ఆయాసంతో ప్రజెంట్ అవుతారు. పిల్లి కూతలు లాంటి శబ్దం, స్ట్రైడర్ అని అంటాం. పిల్లి కూత అంటే వీజన్ వింటాము, అది ఊపిరితిత్తుల వల్ల ఇబ్బంది ఉన్న వాళ్ళకి వస్తుంది. స్ట్రైడర్ అన్నది ఏంటి అని అంటే నాయిజీ బ్రీతింగ్ అని చెప్తాం సింపుల్గా. సో ఏంటంటే నారో ఎయిర్వేస్ ద్వారా ఎప్పుడైతే ఈ మాస్ అని అన్నది తన ఎయిర్ ఎంట్రీ పాయింట్ని నారో చేసేస్తుందో, దాని ద్వారా ఎయిర్ వెళ్ళినప్పటికీ మనకి ఒక నాయిసీ బ్రీతింగ్ అన్నది ఏర్పడుతుంది. సో ఇలాంటి కేసెస్కి ఏంటంటే ఎమర్జెన్సీగా మనం ట్రెకియాస్టమీ అని అంటే, మనం ఈ విండ్ పైప్లోంచి మనం ఎక్స్టర్నల్గా ఒక పైప్ని, దాన్ని ట్రెకియాస్టమీ ట్యూబ్ అన్నదాన్ని పాస్ చేసి ఈ ట్యూమర్ని బైపాస్ చేస్తూ పేషెంట్కి బ్రీతింగ్ని హెల్ప్ అయ్యేలాగా చేయడం అన్నమాట. సో మన కేసులో మనము ఈ పేషెంట్కి మనం ట్రెకియాస్టమీ ప్లాన్ చేసి పేషెంట్కి అండ్ దాంతోపాటు మనం ఎక్కడి నుంచి అయితే మాస్ కనిపిస్తుందో దాన్ని కూడా చిన్న ముక్క తీసి పరీక్షకు పంపుతాము. దాన్ని బయాప్సీ అని అంటాం మనం. డైరెక్ట్ లారింగోస్కోపీ, బయాప్సీ అండ్ ట్రెకియాస్టమీ అనే ప్రొసీజర్ ద్వారా ఫైనల్ డయాగ్నోసిస్ అండ్ ఆల్సో పేషెంట్కి ఇమీడియట్గా ఈ స్ట్రైడర్ నుంచి రిలీఫ్ కోసం ఈ ట్రెకియాస్టమీ చేస్తాము. దీని తర్వాత ఈ బయాప్సీ రిపోర్ట్ ఎప్పుడైతే మనకు క్యాన్సర్ కన్ఫర్మేషన్ వస్తుందో, డిపెండింగ్ ఆన్ ద స్టేజ్ ఆఫ్ ద క్యాన్సర్ ఫర్దర్ ట్రీట్మెంట్ అనేది మనం ప్రొవైడ్ చేయడం జరుగుతుంది.